बादशाह वो कौन है? मेहरबां वो कौन है? আসসালামু আলাইকুম এভরিওয়ান, আশা করি আপনারা সকলে ভালা আছইন। আজকে ইফতারি রেডি করার, অতা সকলতা দেখি আপনারা বুঝতা পাররা মনে হয় আমি কেউরে ইফতার দিতাম। সো ফ্রেন্ড অকলে আমারে বড় বিপদর মাঝে ফালাইছইন। ফ্রেন্ড অকলে ইফতার দিয়া অখনকু আমারে ঠেকাইছইন, অখনকু ফ্রেন্ড অকলর ঘরো দিতাম অইবো। সো ইফতার তো ঠিক আছে, সবতা রেডি করছি, সবতা রেডি করায় আরও ইজি অই যায়। সকলতা আগ থাকি রেডি করি লাইছি করি আমার গেছে অত হার্ড লাগছে না, এর লাগি একটা একটা করি অখন খালি ফ্রাই করমু বা ওভেনো হারাইমু, তা কি করমু। সো কিতা কইমু, সকলরে যেমন তেমন ইফতারি দিছি, ঠিক আছে। আমার পাকিস্তানি আন্টি কইরা জানে, পাকিস্তানি আন্টির ঘরো যাইবার সময় থুড়া বেড়াছেড়া খাইলাইছি, আন্টির ঘর তুকাইয়া পাইছি না, যে কষ্ট অইছে আন্টির ঘরো। আর আন্টির লগে থুড়া হিন্দি মাতও মাতছিলাম। তো আপনারা সকলতা মিলাইয়া কি সবতা দেখবা, লাস্টে দি কিতা আছে আর কিতা ব্লগর মাঝে আছে। আসলে আস্তে আস্তে রামাদান আমরার গেছ থাকি যাইরাগি, অতদিন আমরা 11টা মাস পরে একটা মাস আমরা রোজা রাখছি। আসলে যে বালা টাইম গেছে, সবতা টাইম টেবিল ঠিক অইছে। ইখানো দেখতা পাররা আমার কবাব গেছিনো জ্বলি গেছে, বড় কষ্ট করি কবাবও বানাইছলাম তারারে দিবার লাগি, আধা জ্বলি গেছে, আধা বানাইছি। আর কিতা, ইখানো দেখতা পাররা চানা বিরান অইছে, অই যাইর। তো সকলতা মিলাইয়া কি বাক্কা, যে ইখানো দেখতা পাররা চিকেন টিক্কা দিয়া বিরিয়ানি বানাইছি। সো সবতা মজার মজার জিনিস অকল আছিল। কিতার লাগি কইরাম, তারা ফ্রেন্ড অকলে আমারে মেসেজ দিয়া কইরা কি, তুমি যেনে আজকে ইফতার দিছো নানি, তুমার ইফতার সবটি মজা আছিল, যে মজার মজার বানাইতা পারো তুমি। সো তারাও আমারে ইফতার দেয় নাকি, তো একজন একজন করি সকলে ইফতার দিলাইছইন। তো থুড়া ভিডিও করি রাখছি, লাস্টে দি আপনারারে দেখাইমু তারাও আমারে কিতা ইফতার দিছইন। সো দেখতা পাররা ইখানো নানি আমি খেজুর, ইটা কিতা, ডাইল, পেঁয়াজি, কবাব, চানা বিরান, আর বিরিয়ানি, আর গ্রিল চিকেন, আর সকলতা কি থুড়া থুড়া বানাইছি ইফতার, ইফতার বেশি বানাইছি না, সবে কইরা জানে কিতা নাই। ইটা আসলে খাইতে খাইতে ভালা লাগে না, অতদিন থাকি কিতা খাইরাম। তো আকি আমি কয়েক ঘরো দিমু, আকি থুড়া মানে সকলরে দিমু, যারা যারা আমারে ইফতার দিছইন তারারে দিরাম আকি। তো আসলে ভালা লাগে কেউর ঘর থাকি ইফতার আইলে, বার চাইরা মনে মনে যেন কেউ ইফতার দিন না কেনে, বাদে পয়লা আমার এক ফ্রেন্ডে দিছইন, বাদে আরো জনে, বাদে আরো জনে। তো দিয়া দিয়া এখন খুব আমি তো বিপদো পড়লাম, তো আমি দেওয়া লাগবো, আমার ঘুম অর না। ইয়াল্লা, তারা আমারে ইফতার দিলাইরা, আমি দিরাম না তারারে ইফতার। আমার তো ভিতরে অশান্তি হামাই গেছে। আমি যত সময় পর্যন্ত তারারে আমি ইফতার দিছি না, আমি শান্তি পাইতাম নায়। সো কয়েক ঘরর লাগি আমি রেডি করি লাইছি আর কি, তারারে নিয়া আর্লি নিয়া দিলাইতাম পরে। কই, কিতা, আমরা তো 8:20 অলাখান, 8:20 অলাখান ইফতার নানি। তো 5 ও ক্লক অলাখান আমি রেডি করি লাইছি আর কি। অইলে মর্নিং ওই দিন ঘুমাইছি না, আস্তা রাইত চিন্তা করছি, ইয়াল্লা, রেডি অইবো নি ইফতারর আগে, নিয়া দিতাম পারমু নি। তো আলহামদুলিল্লাহ, সবতা রেডি অই গেছে আর কি। আর যারা দূরই থাকইন নাকি, তারার লাগি অগুন রেডি করছি। সো অখন আমি একজন একজন করি আর কি, সকলতা কি ক্লিন ফিট দিয়া নানি, ওটা ঘুরিয়া কভার করি আর কি, সবতা লইয়া যাইমুগি তারার লাগি ইফতার। তো আপনারা দেখতে থাকুক্কা আমার ভিডিওটা, আর দেখিয়া ভালা লাগলে তো কিতা করবা, like, comment, share করতে আপনারা ভুলবা না, আমি জানি। সবসময় আমার ভিডিও দেখইন, সবসময় আমার লগে থাকইন, আমার যে খুশি লাগে। আসলে আপনারা যদি সাপোর্ট করইন না, তে তো আমরা কিতা করবো, ইউটিউবাররা তো কিছু করার নাই, আপনারা তো সাপোর্ট করতে অইবা। আর ভালা লাগে অলাখান। তো সকলতা কভার করি নানি, অখনকু একটা একটা করি গাড়িত লইয়া যাইমুগি। আসলে সকলতা রেডি করি আনলে লইয়া যাইতে খুশি লাগে মনে মনে। আমরা ছোট থাকতে আসলে ইফতার অলাখান লইয়া যাইতাম, লাগা ঘুরাইন তো আর যে ভালা লাগতো। সো একজনর ঘরো যাইরামগি অখনকু, তো একজন একজনর ঘরো গিয়া যাইমুগি। আপনারা আমার ভিডিওর লগে থাকুক্কা আর দেখতে থাকুক্কা একজন একজন করি। আসলে বেশি খুশি লাগছে, আমি যেনে আন্টির লগে থুড়া হিন্দিতে মাতছি। আকি আন্টিও কইছইন যেনে থুড়া হিন্দি মাত রাখিও আসলে কিতা ভিডিও মাঝে। একদিন ট্রাই করমু আমার ভিডিও মাঝে হিন্দিতে মাততাম করি। অখন আমার এক ফ্রেন্ডর ঘরো আইছি, তো তারার ঘরো তারারে দিলাইরাম ইফতার। তো অখন যাইরামগি আরো জন, ও দেখবা নে, অনো রাইটে দি হামাইতাম আছলাম, ও দেখরা নি, ও রাইটে দি হামাইতাম আছলাম আসলে। আর গেছি গি, স্ট্রেট গেছি গি। আর অখন যাইতে যাইতে আপনারা যারা চিনইন জানইন, আমরা ই রাস্তা কে কে চিনইন, ওই যে আমি ড্রাইভিং লেসন দেওয়াত যাইতাম সব সময়, এমন অই গেছে। আর ওবায়দি গিয়া নানি বাদে ঘুরিয়া আর বারাইছি। আর একটা বেশি কিতা লাগছে, ভিতরে ডরও করছি, ইয়াল্লা আরাই গেছি। আরাই গেছি নি, কই যাইরাম কি দেখরানি। পরে ওইটা তো আর ওইটা কিছু করার নাই, গাড়ি সব তো জানা থাকলে আর বার কিতা করমু নে। আর আমি এই রাস্তা চিনি জানি এর লাগি। ওর ভিতরে একটা ডর করছে জানি, ইয়াল্লা কিতা নাই। আন্টির ঘর থেকে পাইমু নি বা কিছু। তো ওটা কি। তো ঘুরাইয়া আইছি মনে কর, মনে কর আইছি ঘুরাইয়া। তো ওটাও বেশি কিতা আছিল, রাস্তা আরাইয়া, ঘুরাইয়া, কিতা করিয়া। আমরা ফাইনালি আন্টির ঘরো যাইতাম কি জেনে পারছি, ওটা তো কিতা ভালা লাগছে আর কি। তো দেখতে থাকুক্কা, আন্টির ঘরো যাইমু, আন্টির লগে থুড়া হিন্দিতে মাতমু, ওটা থুড়া আপনারা সবে এনজয় করবা। আন্টির ঘরো আইছি, এখন আন্টির ঘরো হামাইমু, লই আইছি আন্টির ইফতার বাহরাম এখন। আসলে আন্টি যে মায়া করইন, আর ফুরিন্তর লাখান দেখইন, বেশি মায়া করইন লাগি আন্টিরে আমরা কিছু না থইয়া খাই না কি আন্টির লাগি। আন্টির দরজা খুলছইন, থুড়া মাতমু আন্টির লগে, আপনারা দেখতে থাকুক্কা। आंटी, वो आप गार्डन करती हो, कितना कितना लगाइसे हो? क्या क्या लगाते हो? ये कितना कितना, वो उसका ये नाम तो क्या? हरी मिर्चें हैं, ग्रीन चिलीज हैं। हरी मिर्ची है। ये सारी हरी मिर्चें हैं। सारी हरी मिर्ची, हरी मिर्ची कितना है? Green chillies. ओ, खासा मरीच। क्या कह रही है? लैंग्वेज बोलती है। हाँ, green chillies. Green chillies, okay. और कितना, क्या क्या है? Apple, pair, plum. দেখাও রে গো, আমরারে থুড়া থুড়া। अभी आंटी के गार्डन में देखूंगी क्या क्या आंटी लगाता है, लगाता हूँ। आंटी का गार्डन लगाता हूँ। कितना कितना है? आंटी, आप नाम बोलो, একটা একটা করিয়া है। एप्पल। ওটা আপেল है। আর क्या है? पियर। पियर? हाँ, पियर and plum. Plum কোনটা है? प्लम। ওটা প্লাম নি গো? Plum, pair, Apple, to to है, इधर भी है। ও, আচ্ছা, আচ্ছা। আন্টি, ও বড় বট গাছ লাখান বাংলাদেশে। फ्लावर का है, फ्लावर का। फ्लावर गाछ है। ओके, बहुत कितना सुंदर है, नाइस है आपके कितना है। तो आंटी, आप कितना अंकल करती हो, आप करता है? अंकल बनाते। अच्छा, अंकल बनाता है। ये बारबेक्यू का बनाया हुआ, देखो ये। कितना है? देखूंगी। ये बारबेक्यू। बारबेक्यू का। तो आपको घर में आऊंगी, समर पे आइया, तो আমরা অনো রান্দিয়া খাইমু আর ভিডিও করুঙ্গি। चलो ठीक है, ये भी देखो। ठीक है। ও, ওটা, ওয়াও, मेरे लिए একটা বানাইবা নি? আমার आंटी किसको फोन करती है आंटी को? আপনারা দেখতা পারছইন না নি, আন্টির লগে থুড়া হিন্দি মাতিয়া, গার্ডেনিং করইন কিতা হতা কি থুড়া তুলছি। সো এখন কই আমরা যাইমু FS blogs UK আর MKS ব্লগসর ঘরো। সো দুইজন ইউটিউবারর ঘরো যাইমু, তারারে ইফতার নিয়া দিমু। আর ওটার মাঝেও আমরার ভিডিও কিতা করমু, শেষ করি লাইমু। সো আপনারা দেখতে থাকুক্কা কিতা করছি। আসলে ও গাছটা আমার কাছে যে ভালা লাগছে, FS ব্লগসর ভিডিও মাঝে আপনারা দেখছইন মনে হয়, রিয়েলি নাইস লাগছে ওটা। আর আমি এর লাগি থুড়া ভিডিও করছি, আমার যে সুন্দর লাগছে। তো এখন খাইছি এমকেএস ব্লগসর ঘরো, তো তানরেও থুড়া ইফতার দিলাইমু, তো তারাও করো। তো আপনারা দেখাইমু এখন থুড়া থুড়া ইফতার যেনে আমার আইছে, ও সিন দেখবা আপনারা। তারাও দিছইন আমার ইফতার, তো ওটা থুড়া আপনার সামনে তো ধরছি। তো আজকে ও পর্যন্ত থাকবো, সকল ভালা থাকবা, আল্লাহ হাফিজ, আসসালামু আলাইকুম।